ครับ ต่อไปจะเป็นการเทสทดสอบระบบการตัดสัญญาณครับ ตัดสัญญาณรบกวน ผมสิลองเบิ่งนะครับ ว่ามันสิใช้ได้บ่ครับ ใช้ได้ดีบ่ ครับผม ไปเบิ่งกันครับ เป็นการใช้ไมค์บลูทูธนะครับ เพื่อเป็นการทดสอบระบบว่ามันจะตัดสัญญาณรบกวนได้ดีบ่ ตอนนี้คือขี่มอเตอร์ไซค์นะครับ เป็นการขี่มอเตอร์ไซค์ไปนะครับ มันสิเป็นจั่งใดครับ ตัดสัญญาณได้ดีบ่ครับพี่น้อง หรือว่ามันสิบ่ได้ยินเสียงเราเลย นี่เป็นการทดลองไมค์ครับ ไมค์บลูทูธนะครับเด้อ เป็นอะแดปเตอร์บลูทูธ แต่ว่าเขาเอามาเฮ็ดเป็นไมค์นะครับ บ่รู้ว่าสัญญาณชัดเจนดีบ่ครับ ครับผม กำลังขี่รถไปนะครับเด้อ กำลังขี่มอเตอร์ไซค์ไปครับ มันสิเป็นจั่งใดพี่น้อง ขี่มอเตอร์ไซค์มือเดียวครับ เป็นการทดสอบนะครับ ทดสอบระบบว่าจะใช้ได้ดีบ่ ไมค์นี่สิผ่านบ่ครับพี่น้อง ลองเบิ่งนะครับเด้อ ครับผม ตอนนี้ขี่ไปแล้วครับ เอาสิจอดครับ แล้วก็สิสลับเป็นไมค์ในโทรศัพท์ บ่ต้องใช้ไมค์บลูทูธครับผม ครับผม รออีกสักครู่ครับ ครับ ตอนนี้เป็นการใช้ไมค์จากกล้องนะครับเด้อ บ่รู้ว่าสิได้ยินเสียงบ่ครับ เป็นการใช้ไมค์จากกล้อง เป็นการเทสระบบครับว่า ไมค์จากกล้องเฮานี่มันสิเป็นจั่งใด มันสิได้ยินเสียงคนเว้าหรือครับ หรือว่ามันจับสัญญาณบ่ได้ สิได้ยินเสียงเฮาบ่ก็บ่รู้นะครับ เป็นการทดสอบนะครับเด้อ ตอนนี้ขี่ไปเรื่อยๆนะครับ เพื่อเป็นการทดสอบระบบ มันจะใช้ดีบ่ รถกำลังแล่นไปครับ พี่น้อง บ่รู้ว่าสัญญาณใช้ได้ดีบ่ สวัสดีครับ เป็นการใช้ไมค์จากกล้องครับ บ่ได้ใช้ไมค์จากบลูทูธนะครับเด้อ ครับ ก็เป็นจั่งใดครับ ระบบของไมค์บลูทูธนะครับ ผมจะเรียกสิ่งนี้ว่าไมค์บลูทูธนะครับเด้อ มันเป็นจั่งใดครับ พอใช้ได้บ่ครับ นี่ก็เป็นอีกทางเลือกของคนงบน้อยเด้อพี่น้องเด้อ สำหรับผู้ใดที่กำลังเริ่มต้น หรือว่ากำลังคิดหาสิใช้ไมค์เพื่อว่าสิใช้กับโทรศัพท์เฮานี่แหละครับ เพื่อว่าสิไปสร้างคลิปต่างๆ ก็เป็นทางเลือกหนึ่งของคนงบน้อยเด้อครับเด้อ ครับผม สำหรับคลิปนี้ สวัสดีครับ